1991년 3월 26일 대구의 5초등학생이 도롱뇽 알을 주우러 간다며 집을 나섰습니다. 하지만 그들은 다시 돌아오지 않았습니다. 경찰과 군인이 35만 명 이상 투입돼 산을 뒤졌지만 아무런 흔적도 없었죠. 그렇게 11년이 흘렀고 2002년 아이들의 유골이 집 근처 와룡산 중턱에서 발견됩니다. 단순한 실족이 아니었습니다. 머리에 강한 외상이 있었고 일부 유골은 결박된 흔적도 있었죠. 누군가 의도적으로 숨기려 했다는 정황. 하지만 지금까지도 범인은 밝혀지지 않았고 이 사건은 영원한 미제로 남아있습니다. 5 아이들은 아직도 그 산 어딘가에서 진실을 말하고 싶은 걸지도 모릅니다.